我獻上感恩，在至高之處，我舉手敬拜，天使天軍同聲讚美耶穌，最大的榮耀都歸於你。在至高之處，我獻上感恩，在至高之處，我舉手敬拜，天使天軍同聲讚美耶穌，最大的榮耀都歸於你。在至高之處，榮耀歸於神，在地上平安歸於他所喜悅的人。哈利路亞，哈利路亞，你配得最大的榮耀。在至高之處，我獻上感恩，在至高之處，我舉手敬拜，天使天軍同聲讚美耶穌，最大的榮耀都歸於你，最大的榮耀都歸於你，最大的榮耀都歸於你。在至高之處，榮耀歸於神，在地上平安歸於他所喜悅的人。哈利路亞，哈利路亞，你配得最大的榮耀。哈利路亞，哈利路亞，你配得最大的榮耀。這世界有個千年不變道理，那就是耶穌愛你。在世上沒有任何的逼迫患難，能使我們與神的愛隔絕。你是否願意同為神的兒女，一生讓耶穌愛你？在世上沒有任何的困苦愁煩，能使我們與神的愛隔絕。變道理，那就是耶穌愛你。在世上沒有任何的逼迫患難，能使我們與神的愛隔絕。你是否願意同為神的兒女，一生讓耶穌愛你？在世上沒有任何的困苦愁煩，能使我們與神的愛隔絕。這世界，這世界有個千年不變道理，那就是耶穌愛你。在世上沒有任何的逼迫患難，能使我們與神的愛隔絕。哈利路亞，大平安，弟兄姊妹。啊，𠊎請弟兄姊妹自家看自己來，自家來看自家个左片右片，講佢聽𠊎恁歡喜看你來。大家呢，你看看个背後係樣，望啊背後係樣，哇，樣主耶穌恁惜你樣。接下來，請問上帝，你看會鬧啊，看會無錯。哈利路亞！𠊎相信弟兄姊妹，一心來，自家來讚美，來敬拜自家上帝。阿門。阿門。自家來開開心心來接耶穌上帝，歡喜分自家耶穌上帝。哈利路亞！ 自家來接主耶穌上帝，自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌佢名字。自家來接主耶穌上帝，自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌佢名字。讚美和散那，讚美和散那，讚美和散那，榮耀佢名字。讚美和散个朋友。阿們。自家上帝佢係最好个朋友，自家齊齊來，叫我們自家上帝，阿們。 𠊎有一隻个朋友，恁專心，佢最專心。佢也毋識放忒𠊎單儕在裡。 係𠊎試著有苦難， 係𠊎試著有苦難，係𠊎試著單儕裡，佢會顧佮𠊎做朋友來看顧。 𠊎有一隻个朋友， 𠊎有一隻个朋友，恁專心。佢也毋識放忒𠊎單儕在裡。 係𠊎試著有苦難， 係𠊎試著有苦難，係𠊎試著單儕裡，佢會顧佮𠊎做朋友來看顧。 佢係麼儕？ 厥名係耶穌，厥名係耶穌，耶穌个名去安慰𠊎个心靈。厥名係耶穌，厥名係耶穌，耶穌个名去安慰𠊎个心靈。𠊎有一隻个朋友，恁專心。 自家記得， 佢也毋識放忒𠊎單儕在裡。 係自家有苦難， 係𠊎試著有苦難，係𠊎試著單儕裡，佢會顧佮𠊎做朋友來看顧。 佢係麼儕？ 厥名係耶穌，厥名係耶穌，耶穌个名去安慰𠊎个心靈。厥名係耶穌，厥名係耶穌，耶穌个名去安慰𠊎个心靈。厥名係耶穌，厥名係耶穌，耶穌个名去 安慰 𠊎个心靈。厥名係耶穌，厥名係耶穌，耶穌个名去安慰𠊎个心靈。 自家齊齊來分上帝， 厥名係耶穌，厥名係耶穌，耶穌个名去安慰𠊎个心靈。厥名係耶穌，厥名係耶穌，耶穌个名去安慰𠊎个心靈。 自家齊齊手舉起來， 厥名係耶穌， 哈利路亞， 厥名係耶穌，耶穌个名去 安慰𠊎个心靈。 厥名係耶穌，厥名係耶穌， 耶穌个名去安慰𠊎个心靈。耶穌个名去， 耶穌个名去安慰𠊎个心靈。 耶穌个名坐坐轉去。來，翻拍手拍揚揚，分主耶穌上帝。哈利路亞！自家每日愛來讚美主啊！主耶穌會幫助自家，主耶穌有做神蹟啊！阿們。來，弟兄姊妹，自家个攝自家个心，自家來讚美佢，來榮耀佢。 哈利路亞。 哈利路亞。耶穌若寶血，耶穌若寶血，醫治𠊎兜儕，𠊎兜儕感恩對你主耶穌。哈利路亞！哦，主耶穌上帝，哈利路亞，哈利路亞！哈利路亞，哈利路亞！耶穌若寶血， 洗淨𠊎个罪。耶穌若寶血，清淨𠊎兜儕。耶穌若寶血，搣𠊎有和平。 耶穌改變𠊎兜儕。耶穌改變𠊎兜儕。 耶穌改變𠊎兜儕。 𠊎个心清淨，因為若寶血，𠊎生命純粹，因為若寶血，𠊎上帝恁久，因為若寶血，耶穌若寶血，奇妙，耶穌若寶血， 耶穌若 寶血奇妙。哈利路亞， 哈利路亞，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  哈利路亞， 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 哈利路亞，哈利路亞。 來，弟兄姊妹，自家來謝个主耶穌，因為佢能夠繼續來支持自家。耶穌若寶血， 洗淨𠊎个罪，耶穌若寶血，清淨𠊎兜儕，耶穌若寶血，搣𠊎有和平，耶穌改變𠊎兜儕，耶穌，耶穌改變𠊎兜儕，𠊎个心清淨，因為若寶血，𠊎生命永在，因為若寶血，𠊎上帝恁上帝，你就恁奇妙，在𠊎心中裡。愛拍手分主耶穌上帝，哈利路亞！𠊎讚美哈利路亞！𠊎讚美哈利路亞！耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。𠊎讚美哈利路亞！𠊎讚美哈利路亞！𠊎讚美哈利路亞！耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。你𠊎上帝，你𠊎上帝。哈利路亞！主耶穌上帝。 哈利路亞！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 耶穌上帝，上帝恁奇妙，耶穌上帝，哈利路亞！𠊎兜讚美你，上帝，𠊎兜榮耀你，耶穌，哈利路亞！耶穌上帝，恁奇妙个上帝，全能个上帝，哈利路亞！哈利路亞！耶穌上帝，若个能力有在這，若个權柄有醫治𠊎兜儕。哈利路亞！哈利路亞！哈利路亞！耶穌上帝，感謝你，耶穌！哈利路亞，哈利路亞！拍手分主耶穌，拍手分佢，佢有在這，佢有醫治自家，佢有照顧自家，佢有看顧自家，你壞忒儕，佢醫治你身體健康。在耶穌基督名，壞忒个，這下當場好。在耶穌名，透過佢鞭傷，麼个病都好。在耶穌名醫治你，若个病消滅忒，若个病好忒，身體得健康，得健康，神蹟發生，神蹟發生，神蹟顯出分你。感謝若个恩典，感謝若个能力，感謝若个神蹟，醫治𠊎兜儕，分𠊎兜儕身體健康，分𠊎兜儕強个力量。感謝若个福氣，感謝若个平安。今當晝𠊎兜儕讚美你，都係上帝个恩典。 阿門。 今當𠊎兜儕愛聽若个福音，也係上帝个恩典分𠊎兜儕。所以呢，聖靈膏抹𠊎每隻若个細人在這地，在屋下也好，你个大家齊齊來得若个福氣。膏抹若僕人傳若个話，使到若个話講出去，都係從主耶穌个來个。𠊎兜得到若个力量，得到若个神蹟，透過若个話，因為若个話，生个話，真理。感謝你，主耶穌，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿門！哈利路亞！自家來說三句哈利路亞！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 拍手分自家个主耶穌！耶穌厲害！耶穌特別能！耶穌恐怖！最惜自家个主！哈利路亞！吂有坐之時講若隔壁个好聽，耶穌最惜自家。請坐。Shalom，大平安，大自家好。每隻得上帝个恩典。你講起手，主耶穌惜𠊎。阿門。今當晝𠊎都係講到，在耶穌，佮耶穌，自家得到強个力。自家世間裡行，依靠自家單儕个力量來行，無能夠，有限制。但係今當自家講，佮耶穌共下自家強，佮耶穌共下自家得到強个力，對付一切个事，對付一切个問題，佢帶自家去得勝个路。阿們。自家單儕有限制，自家單儕有指風，但係自家跈到佮耶穌共下，無指風个上帝，無限制个上帝，佢能夠分自家得到強个力量來行這个生活。世間毋係恁容易，世間毋係恁該，恁多問題會來到自家个面前，但係自家佮耶穌共下，一定帶自家去得勝个路。會發到病，都一樣，佢能夠醫治自家，能夠分神蹟自家，asal自家佮耶穌共下，毋好離開佢，全下依靠佢，佢能祝福自家身體健康。阿們。哈利路亞。在腓立比書恁樣講到，攏總一切个事能擔在耶穌基督个方面，因為佢分自家力量來擔。Makanya佮耶穌共下，自家能擔一切个事；佮耶穌共下，自家能擔一切个問題。Bahkan帶自家去得勝个路，來儕相信儕，拍手分自家个主耶穌。阿們。哈利路亞。這下自家開路加福音18，第1到第8。路加福音18第1節恁樣講到，耶穌講一個比方分人聽，呀，自家愛時常愛禱告，時常愛禱告，意思禱告毋好歇閒，每日愛禱告，毋好懶尸禱告，愛勤勤去禱告。呀，佢講啊，接下來講，佢講，在一個首都个，在一個國家个呀，在一個首都有隻律官。律官係麼个呢？毋驚上帝个律官，呀，講到呀，這隻律官無敬重人个律官。在一個首都啊，比方了講到一個在新教養裡啊，有一個律官啊，無敬重上帝，無驚上帝，也無敬重人个律官。恁樣个律官啊，接下來講到啊，在該个首都啊，該个國家啊，也有一個卡夫。卡夫係麼个呢？一個女人無老公个了，安到卡夫。啊，你有啊？有吼。卡夫，該有隻卡夫，但係呢，有隻卡夫講到呢，佢時常恁樣來到律官裡底，求這律官幫佢个問題，幫佢个生事。這下每日日日行過一日日子，有生事無？有問題無？自家个律官來儕，耶穌基督，自家愛勤來到耶穌基督。這個律官無敬重人，無睬人，無搭笑人，但係這個卡夫來時常來尋佢，幫助佢个生事，幫助佢个問題，幫助佢个痛苦。今下自家社會裡歇到，自家也毋容易，也有恁多生事，有恁多問題，自家尋自家个律官，安到耶穌基督个律官。阿們。耶穌基督个律官過了了，乜人接下去講。但係這個律官講啊，佢點點來搣𠊎，點點來尋𠊎，睡目無安樂，食飯食毋落，點點來尋𠊎。接下來講，啊，好啦，𠊎來處理佢个生事，來打佢个官司，打贏分佢。使到佢毋會來搞吵𠊎。提醒一開頭講，毋好放忒自家个禱告。耶穌愛自家時常禱告，使到自家个問題，耶穌能答應分自家。像這個律官，無敬重人，無驚人，無睬人，但係這個卡夫時常來尋佢，點點來尋佢，幫佢个問題，幫佢个生事。來，律官，tolong𠊎，幫助𠊎，處理𠊎个生事，同𠊎打贏𠊎，幫𠊎，同𠊎開路分𠊎。這律官啊，𠊎來佮佢處理。使到佢毋會點點來難為𠊎，今晡日也一樣。啊，這兜𠊎相信，也有人愛對付律師、律官。𠊎愛講兄弟姊妹聽，有恁樣个生事，自家最難个律官，最大个律官，毋使放忒你。阿們。今當晝會恁對講哦，這樣个辣乾个生死，提醒有隻姊妹講，佢拜日愛有快樂。Berarti這个福音就係分你第一，愛傾心个。阿們。這个卡夫來世上尋个，這个辣乾講，這个壞辣乾嘛，這辣乾嘛。自家个辣乾耶穌基督係毋係壞个，最好个，最得人惜个。這壞个，佢還愛放棄這貨來卡夫來尋佢，這卡夫也係快樂。也係會聽快樂。𠊎愛講你知，自家个辣乾，安到耶穌基督，一定幫你。但係自家毋知厥个，佢鋪排个，仰般人來幫自家，自家思想想毋到，自家个心諗毋到，但係最好个佢做分你。阿們。自家想毋到厥个路線仰般行，但係自家在知，佢一定幫自家，一定帶自家去得勝个路，一定鋪排最強个、最好个、得勝个，若个信心愛信。Makanya講，若隔壁知𠊎毋會驚。Jadi這个辣乾講，𠊎愛家己來處理，使到佢毋會點點來麻煩𠊎，使到佢毋會點點來尋𠊎，家己處理一輪好了，處理了乜妥當，乜贏了，佢毋會搞吵𠊎，𠊎好睡當晝，𠊎好食飯，好快樂。阿們。耶穌講一句話，接下18，上帝講，記得該隻辣乾講个話。辣乾講个話係啥？點點來尋𠊎，點點來搣𠊎毋閒，過贏𠊎家己搣厥个死，家己打贏來，使到佢毋會點點尋𠊎。麼意思呢？自家點點禱告，佮自家上帝，佮自家耶穌禱告。耶穌講：「哦，𠊎細伙恁勤禱告。」佢毋係講你搣佢麻煩，無食飯咯，毋係啊。哦，𠊎个細伙恁有一隻信心，恁有一隻專心，點點來求𠊎，點點來尋𠊎，尋了幾下日𠊎無答應佢，但係佢个信心毋會走散，佢還再來，再來，𠊎來處理佢个事，分佢得勝。阿們。哦，自家个耶穌辣乾毋係像這裡講到壞辣乾無驚人呢。自家个辣乾，全能个辣乾，佢造天造地个辣乾，安到耶穌基督，上帝，最大个上帝，最能个上帝。阿們。但係講麼个？記得个辣乾个辣乾講个話。佢講啊，係毋係上帝仰般無理佢選个人，仰般無幫佢選个人，一定佢幫佢選个人。自家个anak，自家佢選个，佢擇个，自家有問題，有生事，一定佢幫自家。哦，大快樂，有上帝幫自家，有耶穌基督幫自家，自家會歡喜，自家會快樂。阿們，哈利路亞。但係第8節恁樣講到，第8節，耶穌講，係𠊎來幫佢，來講啊，搣佢打佢打錯來講啊，佮佢幫佢个生事來講啊，這个𠊎來到世間裡頭，有得到信心無？berarti麼个？自家个信心愛有對自家个主，自家个信心毋好弱，信心毋好退步，信心愛堅強。你壞忒，信心愛堅強，一定相信耶穌基督能夠醫治自家个病。你有生事，有問題，有辣乾个生事，信心愛堅強，一定佢能幫自家个事，佢佮自家打贏，幫自家去得勝个路。阿們，哈利路亞。啊，記得這下都講講，有幾个自家愛做个，呀？啊，仰般人佮上帝共下，自家強，啊，儕自家愛勤勤禱告。第一，佮上帝自家一定強，來過一切自家个問題，來得勝个路。啊，儕自家勤勤禱告，毋好懶尸禱告。哦，巴閉，𠊎恁勤禱告，一日三餐食飯有禱告，毋係假，假使若恁強，愛再禱告。Apalagi講從昨日到个了，從朝晨到个，話你暗頭食夜，從主耶穌朝晨到个，到你暗晡頭用。毋係樣，勤勤禱告，毋好懶禱告，時常愛禱告，毋係講有問題正來禱告，有問題無問題一樣禱告，因為到禱告，了自家个鼻空透透氣樣。自家禱告就了佮上帝來溝通話了。哦，𠊎愛禱告，你佮𠊎計恁強，佮這了禱告了了。自家禱告這了佮上帝計話，佮上帝談話吧。你試著你會得麼个？你試著會毋妥當，你試著會毋方便，佮耶穌上帝講，佮這禱告了。哦，你試著，𠊎試著你恁驚，恁驚出去試著病，無麼敢出門背。主耶穌分𠊎敢个心來徛出去。佮這禱告了。哦，你試著，主耶穌，𠊎腰骨恁痛，𠊎腳恁軟，毋知會尿酸嗎？主耶穌醫治𠊎腳，在耶穌名，佮這禱告吧。阿門。乖乖間，主耶穌，𠊎頭那痛哦，無錯，𠊎頭那病，頭那痛个，該牽走个，在耶穌名个禱告，佮這禱告啊。呀，你名字點點尋𠊎啦，尋主耶穌，毋係尋人。阿門。好尋𠊎無呢？好。今晡𠊎所落教無聽到電話先啊，係尋主耶穌个該無呢？阿門。心頭毋定，有問題，主耶穌，𠊎心肝恁亂哦，分𠊎定心，分𠊎平安，在耶穌名，𠊎禱告，佮這禱告啊。阿門。哈利路亞。拍手分自家个主耶穌。佢毋係聽你強強講个話，講靚靚優秀優秀个，佢看你个心。阿門。啊，你看拍手拍拍響響，分主耶穌。你毋係大聲一開頭講愛勤勤禱告，毋好懶尸禱告，時常愛禱告。毋係講自家一日朝頭8點到暗晡頭8點，禱告到無點，毋係樣形，今日嘴會翻忒咯。啥自家試著，心中呢有定喊著，聖靈禱告，還毋禱告咯？哈？毋好个心乜喊你朝晨8點到到暗晡夜8點，𠊎个嘴翻忒个都毋知啊！毋好講𠊎，你聽𠊎講到樣交代啊！啊？自家勤勤禱告，試著愛禱告就禱告。啊，樣形啊，對啊？食飯禱告啊，祝福隔壁鄰舍禱告啊，樣形啊。阿門。這就第一个，自家強，啊，啥自家愛用功禱告。佮耶穌共下自家強，過一切个問題，啊，啥自家用功禱告，勤勤禱告。第二，佮耶穌共下自家強，啊，啥信心毋好無忒。頭先𠊎講了，上帝來世間，信心還有無？你啊，自家佮上帝，自家強，過一切个問題，信心毋好弱，信心毋好無忒，信心愛堅強。阿門。信心愛堅強，毋好驚，毋好煩，耶穌佮自家同在。阿門。頭先佢敢講，基得迦勒講講麼个話？佢講啊，啥佢來點點來，毋會來搞吵𠊎，毋會來點點尋𠊎，好贏𠊎个處理佢个問題，處理佢个生事，佮佢來打贏𠊎，masalah搣贏來，使到佢毋會點點來鬧吵𠊎，來煩吵𠊎。接下一段講，係上帝來世間，還有你都有信心無？今晡日，麼个生事世間自家行个，雖然免容易，攏總會搣自家个信心搖動，攏總會搣自家个信心寒，攏總會搣自家个信心驚，攏總會搣自家个信心顫。但係自家个想，自家就全能个主，自家來近前个，親密个信心增加強。Makanya頭先第一，愛禱告。自家禱告就摎佢親密，摎佢親密來講，自家个信心增加強，到信心增加強，能夠一切个問題。發病能夠過，有生死能夠過，因為信心強。阿們。細貨發病，自家有親密摎佢禱告，有來到上帝个面前，求佢細貨佢醫治。信心無無忒。哎，禱告到，一下吂好，兩下吂好，一隻月吂好，3個月吂好，1年吂好，等上帝个時間。阿們。因為佢愛自家有信心。1年吂好，3年吂好，本本信心个堅強，該一滴了，佢醫治你，祝福自家健康。阿們。哈利路亞。啊，該第二个啊，因為自家上帝選个人，歇在義人堆个人，愛有信心。無信心，上帝毋允許。每隻相信上帝个人，愛有信心，上帝正允許。呀，自家毋係退步个人，自家前進个人，在上帝个方面。哈利路亞！第三，摎上帝自家得到強个力，阿儕自家毋好無忒希望，自家个盼望毋好無忒。麼个生事發生，愛本本有隻盼望在上帝个方面，愛有本本隻希望在上帝个方面。雖然自家禱告，吂得到上帝吂答應；雖然自家禱告，病痛吂好；雖然自家禱告，生活吂好；雖然自家禱告，工作吂好；雖然自家禱告，𠊎个生活吂改變，本本自家愛有盼望，愛有希望，在耶穌基督个方面。希望毋好無忒，自家个盼望對耶穌毋好無忒，毋好躡忒，毋好走轉。本本愛有強个希望。Mungkin自家隻姊妹愛快樂，𠊎愛講你聽，本本愛有強个希望，對自家个主，佢全能个主，能夠摎你打官司，打得勝个路。等佢鋪排，毋係自家鋪排。佢鋪排一定好，一定最靚，一定最強。自家鋪排敢跌倒，敢跌倒。但係耶穌鋪排一定得勝，一定贏，一定強。阿們。哈利路亞。自家个股份愛時常禱告。信心毋好無忒，希望對佢毋好無忒，自家个盼望在耶穌个方面毋好無忒。Mungkin今晡日自家个生活恁毋好，自家个生理恁毋好，跌難，本本禱告，本本愛有信心，本本希望對佢。生活吂改變，無看到半點有改變，本本希望對佢，信心本本對耶穌。佢能夠摎自家同在，能夠改變一切。相信儕講哈利路亞。但係自家也希望，在希伯來書6:19樣講，這个希望像拍燈一樣。係自家出大船、出大海、出到海邊去，拍燈打下个海肚去，該船恁大風湧都好，佢打佢毋走了。意思來講麼个？自家个希望像拍燈恁穩，在耶穌基督个去，風塵在世間裡个問題恁大都好，使自家毋走。因為自家希望了拍燈樣，走在耶穌基督个去，走在佢个話語个去，一定這世間个風湧，意思世間个問題，世間个痛苦，打自家个希望毋走，這个希望好比了拍燈樣。打落个海底个去，走到穩穩，麼个湧來碰，佢都毋會走。雖然會搖个船，但係無走轉。自家个希望對耶穌無走轉。阿們。哈利路亞。過了耶穌分自家希望，自家希望對佢，毋會搣自家灰心，但係呢，希望對耶穌，盼望在耶穌，一定耶穌做最強个事分自家。麼个樣毋會搣自家灰心。你希望若个錢財，希望若个能力，希望若个聰明智慧，攏總有限制。希望隔壁鄰舍，希望自家求愛人，奶奶人，攏總有限制，會搣自家灰心。但係自家希望在耶穌基督，佢奶奶主，強个主，毋識放自家灰心个主。Makanya，希望像拍燈打落海肚樣人，走穩穩，無停動个希望。阿門。𠊎愛講兄弟姊妹聽，你恁大个生死在前面，恁大个問題在前面，asal你勤禱告，希望在耶穌基督，毋好無忒信心。你看，耶穌帶你去得勝个路。詩篇記38第15章。佢个翻譯會講到，因為係對你上帝个希望。詩篇記38，Mazmur 38第15到16啊。因為對你上帝个希望，你正答應𠊎。對你上帝个希望，因為對上帝个希望，上帝一定答應自家。Makanya，今日一日過日，從今下兄弟姊妹，自家个盼望，自家个希望，全下放上上帝耶穌基督个係，佢會答應自家。阿門。哈利路亞。加一個，呀，加一個，佮上帝共下，自家得到強个力。Asal自家毋好無忒自家个精神。佢翻譯會講，asal毋好無忒semangat。精神愛一定有，精神毋好弱，精神毋好走散。愛有隻semangat對自家个上帝，愛有隻semangat對自家个耶穌，愛有個精神對佢个話語，愛有個精神來對這个世間來行。因為無精神个人，行路都頭累累。無鬼看到這上下當。雖然這个有問題，少年還有來，放精神來。好，精神，上帝个anak，魔鬼看到走，問題看到走，哦，當上帝祝福自家辦。毋好無忒精神。得到病，莫頭累累，得到死啊！你好好啊，無希望啊！頭先𠊎講咩？愛有希望，愛有信心，愛有精神。你看這个病吼，聖經講自家知，Amsal 17:22，心中裡快樂最好个藥。Makanya愛有精神，精神心中裡正曉快樂。無精神个人心中裡毋曉快樂。自家心中裡歡喜，心中裡快樂，最好个藥。Daripada你个錢太多，死啊，無變啊，無希望啊，心中一定一定有問題，毋曉快樂，毋曉歡喜。Makanya聖經講自家知，心中裡歡喜，心中裡快樂，最好个藥。接下去，係啥無精神，無快樂，骨頭燥，骨頭燥，都會斷，會軟忒，會弓腰。Makanya愛有精神。你無精神，叫佢仰行，行，行，該變樣，變恁樣，識看人家仰行路啊？該無精神啊！自家上帝个anak，有精神來，放膽來，像兵子樣行路，放膽來，麼个神社鬼魔術，看到自家走死。毋好搞樣這全能主有个，恁精神，恁有信心，恁強个信心有佢个，毋好行前去搞佢樣。Makanya精神愛有一個人。阿門。哈利路亞。還有一個你看，Amsal 18第14。有精神个人能夠擔佢个痛苦。Amsal 18第14。Orang yang bersemangat dapat menanggung penderitaannya. Penderitaan kan痛苦，有精神个人啊，能夠跨佢个痛苦啊；有精神个人啊，能夠對付佢个痛苦啊；有精神个人啊，能夠對付佢一切个問題。Makanya愛有精神，講你隔壁个愛有精神。阿門。接下講麼个過了？Tetapi siapa yang memulihkan semangat yang patah？斷忒个semangat，精神無个精神，精神斷絕个，無希望个精神呢，哪儕曉醫治你？上帝都毋會醫治你，你無精神啊！阿門。自家有精神，在上帝个方面就得到最好。上帝有看顧，你能對付一切个問題。記得，記得，今當晝，𠊎講分自家四個自家記得，在這个生活中，2022年，討恩去，自家有這四樣莫無忒。第一，自家勤禱告；第二，自家莫無忒信心；第三，莫無忒盼望；第四，愛有精神。這四樣你有，𠊎講兄弟姊妹聽，你贏過這个世間个財產。有這四樣，你得到贏過你世間个財產。但係呢，因為你有耶穌上帝，就贏過一切，所有世間裡个耶穌就係自家个最好个財產。阿門。哈利路亞！自家拍手分上帝，自家企䟘來，拍手拍響響。哈利路亞！有精神，有盼望，有信心強个，得上帝个福。阿門。哈利路亞！自家來齊齊來唱歌，來讚美主。自家今當晝一定愛有這四樣。𠊎禱告在這台頂裡，分攏總兄弟姊妹，一定這四樣自家會掌好來。你行這个世間，一定去得勝个路。阿門。哈利路亞！ 哈利路亞！來，拍手分主耶穌上帝。哈利路亞！哦，哈利路亞！感謝你主。 上帝个愛在天堂來， 自家一條心來，落心个這條歌，落自家个心中个自家个歌。因為佢个上帝个愛，從天台來，落自家个心中。對呀，主。感謝你，主耶穌。上帝个愛自家顯出去。 上帝个愛在天堂來，就恁大， 佢个愛，佢个愛撇撇大對自家。 上帝个愛，因為有你，因為有𠊎，自家有 一條心，自家一條心來。 一條心，獻出去， 獻出去。上帝个愛分人家看，分人家得。哈利路亞！感謝你，主耶穌。感謝你个愛。自家來造福分全世界人得。上帝个愛，哈利路亞！自家來獻出去，上帝个愛。家一遍講，齊家來獻出去上帝个愛。齊家來拍手分主耶穌。𠊎齊家愛獻出若个愛，獻出分全世界人得。感謝你，主耶穌。哈利路亞，哈利路亞，哈利路亞。𠊎禱告今當晝分攏總若个子女在這地，這下𠊎兜行這个日子，𠊎兜个信心愛本本堅強，𠊎兜愛勤勤禱告，𠊎兜毋好無忒盼望對你主耶穌，𠊎兜毋好無忒个精神，聖靈幫助若个子女，你使用愛有來行這个社會，來行這个世界。𠊎相信你使用有，𠊎兜得到堅強，佮上帝共下，𠊎兜能對付一切个問題，能夠上帝帶𠊎兜去得勝个路。拍手分自家个主耶穌。感謝你，聖靈有幫助若个子女，有佮佢同在，攏總若个子女需要你，需要你牽帶，需要若个福氣，需要若个能力。這个客家聚會都係到這為止，這下𠊎兜也愛轉。𠊎相信，𠊎兜稍早也愛跈這个，用个聖餐。𠊎這下轉，𠊎兜撿這个聖餐，𠊎兜轉屋下來食，跈稍早个聚會。這个聖餐𠊎兜撿了，在耶穌基督个名个祝福，親情，食了𠊎兜儕相信，𠊎佮上帝共一下，𠊎能夠來到上帝个面前。感謝你，主耶穌，這个客家聚會到這為止，今日當𠊎兜轉，𠊎兜相信主耶穌有佮𠊎兜同在。兄弟姊妹，自家雙手擎䟘來，自家个聚會到這為止，自家來接上帝个平安快樂，身體強壯，身體健康，充滿落自家个心中。主耶穌惜自家，毋識放忒自家，佢死佢復活，做出分自家看，使到每隻相信佢儕得到永久个生命。聖靈有佮自家同在，毋識放忒自家，時常帶自家去得勝个路。嘛，今日自家毋好驚，毋好顫，毋好投降，行這个世間，自家一定得到最好个路。在耶穌基督个名，自家來接這个福，自家來享受，自家來做出這个福，分人得。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。兄弟姊妹，坐轉去。稍早本本有四輪聚會，8點一輪，10點一輪，5點一輪，7點一輪。稍早四輪聚會有食聖餐，兄弟姊妹撿了聖餐，稍早可以跈這个聚會，在屋下也好，在哪裡也好，也上帝祝福大自家。這下6點半也有後生人个聚會，有孫子後生个，有細伙後生青年个，可以安排佢來，兄弟姊妹啊。啊，今下𠊎本本喊這个禮堂个先